తాడపత్రిలో అయితే నా వర్క్ అయితే అయిపోయింది. ఇప్పుడే డిసైడ్ అయిపోయినాము మేము ఆలూరు కోనకి వెళ్ళాలని. ఆలూరు కోనకి మనం వెళ్తే ఒక టూ అవర్స్ పట్టచ్చు. మనము ఆ 2 అవర్స్ వేస్ట్ అవుతుంది అనుకుంటున్నాము. బట్ ఏంటంటే అక్కడ పోయి మనము వ్యూ బాగుంటుంది కాబట్టి తీసుకునేకైతే మనము వీడియో తీసుకునేకైతే మనం కవర్ చేసుకునేకైతే వెళ్ళాలా. తర్వాత మనము అక్కడ ఒక 2 అవర్స్ స్పెండ్ చేసేసి తర్వాత వంటకాలకి అయితే వెళ్ళాల్సి వస్తుంది. ఈ బ్రిడ్జ్ చూడండి, పెన్నా బ్రిడ్జ్. ఇది ఇంతకుముందు ఈ ఒక్క బ్రిడ్జే ఉండే. ఒక 4-5 ఇయర్స్ బ్యాక్ అయితే ఈ కొత్త బ్రిడ్జ్ అనేది కన్స్ట్రక్షన్ చేసినారు. చాలా బాగుంటుంది. వాటర్ అయితే అక్కడక్కడ ఉన్నాయి కానీ ఎక్కువ ఏం లేదు. బట్ ఏంటంటే మనము ఇంకొద్ది దూరంలో వచ్చేసి మనము అయితే ఇటుకైతే వచ్చేసాము. ఇట ముందరకి వెళ్ళి మనము ఒక 2 కిలోమీటర్స్ బ్రిడ్జ్ నుంచి వెళ్తే మనము లెఫ్ట్ సైడ్లో మనకి హాజీవలి దర్గాకి వెళ్ళే ప్లేస్ అయితే వస్తుంది. ఇక్కడైతే లెఫ్ట్ సైడ్ తీసుకోవాలా మనము. సారీ రైట్ సైడ్ అయితే తీసుకోవాలా. ఈ ఊరు పేరు అయితే ఎక్కడ బోర్డు అయితే వేయలేదు, వేసింటారు బట్ నాకేం కనపడలేదు అనుకుంటాను బోర్డు అయితే. కాస్త ముందరకు అయితే వెళ్తే టూ సైడ్స్ అనేది 2 దారులు అయితే వస్తాయి. ఆ 2 దారులలో మనం బోర్డు ఉండే చోట వెళ్తే మనం అలా వెళ్ళిపోతాము. కనిపిస్తున్నాయి కదా అక్కడ బ్లూ కలర్ బోర్డులో ఉన్నాయి కదా, అలా వెళ్తే మనము పైన కొండ మీద నుంచే వెళ్తాము. ఇదైతే కింద నుంచి వెళ్తాము. బట్ ఈ దారి నేను ఎప్పుడు చూడలేదు, ఆ దారి అయితే చూశాను, అందుకోసమే నేను కింద నుంచి వెళ్తున్నాను. రోడ్ అయితే ఇక్కడ వరకు బాగుంది, వాళ్ళు కూడా బాగుందన్నారు. ఒక 1 కిలోమీటర్ దాటాక తెలిసింది నాకు. రోడ్ అయితే చాలా ఘోరంగా ఉంది. అలా వెళ్ళింటే మనము తొందరగా వెళ్ళిపోతాంటిమి. ఒక 6 కిలోమీటర్స్ దాటిన తర్వాత అయితే ఒక విలేజ్ వచ్చింది. ఆ విలేజ్కి కొద్దిగా ముందర పోతే లెఫ్ట్ సైడ్లో ఒక ఆర్చ్ వస్తుందంట. అదే అంట ఆ ఆర్చ్ దగ్గరికి అయితే వెళ్ళాలనుకుంటాను. అక్కడ నుంచి రోడ్ ఎలా ఉందో కూడా తెలియదు. ఇక్కడైతే ప్రస్తుతానికి ఒక 2 కిలోమీటర్స్ అయితే బాగలేదు రోడ్ అయితే. మొత్తం ఆర్చ్కి అయితే పెయింట్ చేస్తున్నారు వీళ్ళకి అడిగితే స్ట్రైట్ వెళ్ళిపోమన్నారు. టెంపుల్ దగ్గరికి అయితే వచ్చేసాము. మనము యూట్యూబ్లో షార్ట్ వీడియోస్ పెట్టే కోసము ఒక షార్ట్ వీడియో తీద్దామని ఇలా స్లో మోషన్లో అయితే మనము వీడియో తీశాడు ప్రవీణ్. అయితే చాలా బాగా వచ్చింది అనుకుంటున్నాను. బండి అయితే పార్క్ చేసేసి మేము డైరెక్ట్ టెంపుల్లోకి పోకుండా ఫస్ట్ మనము వాటర్ ఉండే చోట అయితే వెళ్తున్నాము. కోనేరు కొద్దిగా వాటర్ అయితే వాటర్ ఫాల్స్ అంటే పెద్దగా వాటర్ ఫాల్స్ ఏం కాదు, వాటర్ అయితే ఫ్లో అవుతా ఉంటాయి కొద్దిగా కింద నుంచి పడుతున్నట్ల. అక్కడైతే మన సీనరీ అయితే చాలా సూపరు.
ఒక మనము ఒక పెద్ద అడవిలోకి వెళ్ళినట్ల ఇదైతే ఉంటుంది. వీళ్ళైతే మనము ఇక్కడ ఇదైతే పైన ఏంటికి వేశారు అంటే ఇక్కడ ఒక వారం తర్వాత అయితే అక్కడ ఉత్సవాలు జరుగుతాయంట. అందుకోసమే అవన్నీ భక్తుల కోసం వేసింటారు ఎండాకాలం కాబట్టి. ఈ పక్కన అన్ని రూమ్లు అనమాట, ఇవన్నీ రూమ్స్ ఉంటాయి. వాళ్ళు వచ్చేవాళ్ళు ఏమైనా రూమ్స్ తీసుకోవడం కోసం వచ్చింటారు. కాస్త ముందరకు వెళ్ళి మనము కింద వెళ్తే కోనేరు దగ్గరికి అయితే వెళ్తామంట. మంకీస్ అయితే చాలా ఉన్నాయి. మేమైతే అన్నీ ఒక దాంట్లో కవర్ ప్యాక్ చేసుకొని దాపెట్టుకుంటా వస్తున్నాము. ఒక మంకీ అయితే దగ్గరికి వచ్చేసింది. లాగేమో తీయలేదు. అప్పుడు ఇంకా మొబైల్ తీసేసుకొని నేను జోబులో అయితే పెట్టేసుకున్నాను. ఏం మొబైల్ ఎక్కడ తీసేసుకుంటుందో అని మంకీ. చూడండి ఎలా చూస్తాను మంకీ. అన్ని చుట్టూరా కనీసం మా చుట్టూరా ఒక 30-40 మంకీస్ ఉంటాయి. మనుషులు పోతే ఏమన్నా బయటికి తీస్తారా తినేకి అన్నట్టుగా అవి మన వెనకలే ఫాలో అవుతూ ఉంటాయి. ఆల్రెడీ మనం కోనేరులోకి అయితే వచ్చాను. వస్తే మనము కిందకి దిగాలంట. అవతల సైడ్ నుంచి అయితే వెళ్ళచ్చు. అక్కడంతా ఆడవాళ్ళు అంతా ఉన్నారు కాబట్టి మనం అక్కడ పోకూడదని చెప్పేసి ఇక్కడ ముందర కూడా బాగుంటుందని చెప్తే మనము పైకి వచ్చాము. నేను ప్రవీణ్ అక్కడికి వెళ్ళాలా. ఇప్పుడు చూసారు కదా మీరు, మేము అక్కడ నుంచి దిగాము. నాకైతే దిగేకి కొద్దిగా ప్రాబ్లం, అంటే ఇలా వెయిట్ ఎక్కువ ఉన్నాను కాబట్టి నాకు కొద్దిగా భయం, నేను ఎక్కడ జారిపడతానని. ఇప్పుడైతే షూస్ అన్నీ ఇప్పేసేసి కొద్దిగా వాటర్లో ముందర పోవాలి కాబట్టి షూస్ అన్నీ ఇప్పేసి ఇక్కడంతా జారుతుంది, అంతా పాచి ఎంత ఇది అయిపోయింది. ముందరకైతే స్లోగా వెళ్తాను నన్ను అవతలకి. కాలు మార్చున్నా ఇంకా ఆడరా ఇంకా ఏమంటా ఒక పెద్ద టాస్కే. పైన మనం ఈ రాయి కనీసం చూడండి, ఇది చూడండి, 5 feet 6 feet ఉంటుంది. వాళ్ళైతే మనకి హెల్ప్ చేస్తున్నారు. మా దగ్గర హెల్మెట్స్, క్యాము అవన్నీ ఉన్నాయి కదా, తీసుకొని వాళ్ళు మేము దింపుకుంటామని చెప్తున్నారు. లేకపోతే మేము బ్యాక్ సైడ్ నుంచి అయితే వెళ్ళిపోదాం అనుకోండి. వాళ్ళైతే నాకు 2-3 కలిసి దింపుకున్నారు. వాళ్ళైతే వాటర్ సౌండే ఎక్కువ వచ్చేస్తుంది. వాటర్ అయితే ఫుల్ కూల్గా ఉన్నాయంట. నేను అడిగితే ఈ వాటర్ ఏమన్నా కూల్గా ఉన్నాయంటే చాలా కూల్గా ఉన్నాయంట. అంత ఎండలో కూడా మొత్తం వాటర్ అయితే కూల్గా ఉన్నాయంట. ఆయనైతే ఏకంగా నిలబడిపోయినాడు అక్కడే. ఇది చూడండి, ఇది వీడియో అయితే చేశాను. సమ్మర్ కాబట్టి మనకి ఎక్కువ వాటర్ అయితే ఫ్లో కావడం లేదు, కొద్దిగా వస్తున్నాయి. ఇదైతే మనము 2 కొండల మధ్య నుంచి ఇది ఉండేది. ఇది అవతల కొండ పైన టెంపుల్ ఉంది, యువతల వచ్చేసి మనకి ఉత్త కొండ అయితే ఉంది. వీటి మధ్యలో నుంచి వెళ్తున్నాయి నీళ్ళు అయితే. ఇంతకుముందు అయితే చాలా ఫాస్ట్గా వెళ్తాండే, అందరూ పైన గుడికాడే నిలబడి చూస్తాండ్రి. చాలా చిన్న చేపలు అయితే ఉన్నాయి. ఈ చేపలు అయితే మనము కొద్దిసేపు ఒక 5-10 minutes అయితే మనం కాళ్ళు అయితే నీళ్ళలో పెట్టేసామనుకోండి, మనం బయట ఫిషింగ్ స్పా అని చేస్తారు కదా, అలా అయితే చేపలన్నీ కాళ్ళు అక్కడిని చుట్టేస్తున్నాయి మొత్తం. నేనైతే ఒక 5 minutes పెట్టేశాను. అది చెక్కిలిలాగా మరి ఇదే అవుతుంది. అందుకోసమే నేను తీసేస్తే కాళ్ళు ముందర చూపిస్తాను చూడండి. అలా పెట్టేశాను. అన్నీ వచ్చేసి తగిలేసుకున్నాయి నాకు ఈ కాళ్ళకి. మొత్తం మన కాల్లో ఉండే డస్ట్ అంతా తీసేస్తున్నాయి అవి. అవునులే, వాళ్ళు అక్వేరియం పెట్టి వాళ్ళు దానికి 150-200 అన్నీ తీసేసుకుంటున్నారు వాళ్ళు. చూడండి వచ్చేసింది ఇది.
కిందకు వచ్చేసి ఇదే ఇతనే మనం కల్లాడిస్తే చేపలు అయితే వెళ్ళిపోతున్నాయి, కల్లాడిపోతే అలానే ఉంటున్నాయి అవి. ఒక 10-15 మినిట్స్ అయితే నేను కలా. I came here to party, I'm not gonna lie. So call up somebody, cause I ain't got the time. Nah, nah, I'm feeling myself in the best way. I'm gonna pretend it's my birthday. Got all of my friends going crazy, cause this is how we do. Woke up dancing in the club on a Saturday night. Go driving down Sunset, feeling alright, yeah, yeah. Doing anything we like. We'll go cruising down the beach till the morning light. So wild and free, feeling so alive, yeah, yeah. Doing anything we like. We on that golden state of mind. We on that. క్రీస్తుపూర్వం 14వ శతాబ్దంలో హరిహర బుక్కరాయల కాలంలో ఎర్రమతిమ్మరాజు అనే ఆయన ఈ యొక్క దేవాలయాన్ని కట్టాడు. అప్పట్లో కొంతమంది మునివర్యులు ఇక్కడ యజ్ఞయాగార్థమై తపస్సు చేస్తుంటే వారి తపస్సుకు మెచ్చి స్వామివారు పుట్టుశిలగా ఉద్భవించి శివలింగాకారంలో పుట్టుశిలగా ఉద్భవించినాడు. అప్పుడు నాకు ఇక్కడ ఒక క్షేత్రం కట్టాలని రంగనాథ స్వామికి అవతరిస్తున్నాను, ఈ చుట్టుపక్కల గ్రామాలకు పెన్నిదిగా ఉంటానని చెప్పి ఆ యొక్క ముని అయిన ఎర్రమతిమ్మరాజుకు ఆయన వృత్తాంతం చెప్పిన తర్వాత ఎర్రమతిమ్మరాజు అందరినీ పిలిపించి గ్రామ రైతులని అందరినీ రాజుల్ని పిలిపించి మరి మన సమీపంలో పొలిమేరలో స్వామివారు పుట్టుశిలగా ఉద్భవించాడు, మనం ఒక దేవాలయాన్ని కట్టాలని చెప్పి అందరికీ విన్నవించి ఈ యొక్క దేవాలయాన్ని హరిహర బుక్కరాయల కాలంలో ఎర్రమతిమ్మరాజు ఆయన ఈ యొక్క దేవాలయాన్ని కట్టాడు. అప్పటి నుంచి అప్పుడు విశ్వామిత్రుల వారు మరి పుట్టుశిలగా ఉన్న నిరాకారుడైన స్వామికి పూజలు జరగడం కష్టమని చెప్పి తిరిగి మరలా మూర్తిని ప్రతిష్ఠింపజేశాడు విశ్వామిత్రుల వారు. అప్పటి నుంచి కూడా ఆ మూర్తిని ప్రతిష్ఠింపజేసి ఆయనకు శ్రీ ఆలూరు కోన రంగనాథ స్వామిని నామకరణం చేసిన తర్వాత ఈ యొక్క క్షేత్రం విరాజిల్లుతుంది. ఈ క్షేత్రానికి నిత్యము అనుసంధానం కూడా అన్ని ఊర్ల నుంచి కూడా దూరం నుంచి బళ్ళారి, చీరాల, విజయవాడ, గుంటూరు చుట్టుపక్కల గ్రామాల నుంచి కూడా భక్తులు తరచుగా ఇంటి దేవుని మాదిరి కొలుస్తూ వస్తూ పుట్టు వెంట్రుకలు, తలనీలాలు, మరి ఇక్కడ వివాహాలు జరుగుతూ ఉంటాయి, స్వామివారి బ్రహ్మోత్సవం జరుగుతుంటాయి. మరి వైశాఖ మాసము, కార్తీక మాసము, మాఘమాసము ఇట్లా మంచి టైంలందు విశేషంగా భక్తులు వస్తుంటారు. స్వామికి అభిషేకాలు, ఆకుపూజలు, పుట్టు వెంట్రుకలు, నామకరణాలు ఇవన్నీ కూడా చాలా ప్రశస్తంగా జరుగుతూ ఉంటాయి. స్వామివారి యొక్క బ్రహ్మోత్సవములు ప్రతి చైత్ర శుద్ధ శ్రీరామం అంటే చైత్రమాసము శ్రీరామం మొదలుకొని చైత్ర బహుళ విధి వరకు 9 రోజులు కూడా స్వామివారి బ్రహ్మోత్సవాలు వరుసగా జరుగుతుంటాయి. చైత్రశుద్ధ 8వ రోజు స్వామివారికి ధ్వజారోహణము, అంకురార్పణము, తిరుకల్యాణము ఇట్లా కార్యక్రమం బిగినై స్వామివారి పెళ్లికుమారుడై చైత్రశుద్ధ దశమి నుంచి స్వామివారు ఒక్కో రోజు ఒక వాహనము అనగా సింహవాహనము, శేషవాహనము, హనుమత్వాహనము, గరుడ వాహనము, గజవాహనము ఇట్లా ప్రతి వాహనం మీద అలంకారుడై చైత్రశుద్ధ పౌర్ణమి రోజు సూర్యోదయాత్పూర్వము తెల్లవారుజాము 4:30 స్వామివారికి కళ్యాణ మహోత్సవం జరుగుతుంది. తదనంతరం అదే రోజు సాయంత్రం 4 గంటలకు రథోత్సవ కార్యక్రమం జరుగుతుంది. మరుసటి రోజు అశ్వవాహనం మీద పారువేటకు పోతాడు స్వామి. చైత్ర బహుళ ఇదే రోజు స్వామివారికి ఇక్కడ కోనలో వసంతోత్సవము, తిరిగి పుష్పయాగ కార్యక్రమం జరుగుతుంది. ఈ రకంగా 9 రోజులు బ్రహ్మోత్సవములు జరిపించుకొని స్వామివారు వైకుంఠం చేరుతుండే. ఆ రకంగా స్వామివారి యొక్క బ్రహ్మోత్సవం జరుగుతుంటాయి. ప్రతి ఈ చుట్టుపక్కల గ్రామాలందరికీ కూడా ఇదే ఒక పెద్ద దేవాలయంగా ప్రశస్తంగా శ్రీ ఆలూరు కోన రంగనాథ స్వామి వారు వెలిసింది.